వరల్డ్ యూట్యూబ్ ఛానల్ సబ్స్క్రైబ్ చేసి నోటిఫికేషన్స్ కోసం బెల్ బటన్ నొక్కండి. రంగురంగుల ఈకలతో ప్రపంచంలో ఏ మూలకెళ్ళినా మన దృష్టిని ఆకర్షించే జీవులు చిలకలు. అవే మాట్లాడే చిలుకలైతే మన ఆనందానికి హద్దుండదు. వాటి తీయని మాటలు వింటూ తెగ సమ్మరిపడిపోతూ ఉంటాం. అవే చిలుకలు మనల్ని దుమ్మెత్తిపోస్తుంటే, తిట్టిన తిట్టు తిట్టకుండా బూతుల దండకం అందుకుంటే అలా ఎందుకు జరుగుతుంది అని కొట్టిపారేయకండి. ఎందుకంటే సరిగ్గా ఇలాంటి ఘటనే నిజంగా జరిగింది. మరి బ్రిటన్లోని లింకన్షైర్ వైల్డ్ లైఫ్ పార్క్ వెళ్లిన సందర్శకులకు వింత అనుభవం ఎదురైంది. ఈ పార్కులోకి కొత్తగా వచ్చిన కొన్ని చిలుకలను డిస్ప్లేలో ఉంచారు. ఈ పార్కులో మాట్లాడే చిలుకలు ఉంటాయని పెద్ద పేరు. ఈ కారణంగానే చిలుకల మాటలే వినడానికి సందర్శకులు ఉత్సాహంగా వస్తూ ఉంటారు. అయితే ఇలా వెళ్లిన వాళ్ళందరికీ ఈసారి మాత్రం షాకింగ్ అనుభవం ఎదురైంది. ఎందుకంటే వీళ్లు చూడడానికి వెళ్లిన చిలుకలు అక్కడికి వచ్చిన వారందరినీ పరుషమైన పదాలతో దూషించడం ప్రారంభించాయి. చిలుకల తీపి పలుకులు విందామని వచ్చిన టూరిస్టులకు ఈ భయంకరమైన తిట్లు విని మతిపోయినంత పనైంది. ఎరిక్, జేడ్, ఎల్సీ, టైసన్, బిల్లీ సందర్శకులపై తిట్ల దండకం చదువుతున్న చిలుకల పేర్లు ఇవి. ఇవన్నీ ఇటీవలే ఈ వైల్డ్ లైఫ్ పార్క్ లోకి వచ్చాయి. వేరు యజమానులు వీటిని ఈ పార్కు అందజేశారు. ప్రస్తుతం కరోనా విజృంభిస్తోంది కదా, ఈ కారణంగానే ఈ 5ని కలిపి క్వారంటైన్ లో ఉంచాలని పార్క్ అధికారులు భావించారు. ఇలా ఉంచడమే వారి తప్పైంది. సాధారణంగా చిలుకలు 1-2 చెడ్డ మాటలు నేర్చుకుంటాయి. ఆ మాటలు అవి పలికితే మనకు నవ్వొచ్చేస్తుంది కూడా. కానీ ఈ 5 చిలుకలు కేవలం బూతులే మాట్లాడుతున్నాయి. దానికి తోడు క్వారంటైన్ లో ఉండగా ఒకదాని నుంచి మరొకటి కొత్త తిట్లు నేర్చుకున్నాయి. ఇక చూసుకోండి, ఆ పార్కు అధికారులకు నిద్ర లేకుండా చేస్తున్నాయి. ఎవరూ లేకపోతే ఈ చిలుకలు 5 ఒకదాన్నొకటి తిట్టుకుంటున్నాయి. సందర్శకులు వస్తే వారిని తిట్టిపోస్తున్నాయి. బూతులు విని సందర్శకులు కూడా నవ్వుకుంటున్నారు. అది చూసి ఈ పక్షులు మరింత రెచ్చిపోతున్నాయని పార్క్ అధికారులు భావిస్తున్నారు. అయితే జంతువులను చూడడానికి వచ్చే చిన్న పిల్లలపై ఈ పక్షులు బూతులు ప్రభావం చూపే అవకాశం ఉందని వాళ్ళు గుర్తించారు. దాంతో ఈ పక్షులను డిస్ప్లే నుంచి తొలగించారు. 5ని వేరు చేసి వేరే బృందాల్లో విడిచిపెట్టారు. ఆ బృందాల వల్లనైనా ఈ చిలుకలు మారి మంచి మాటలు నేర్చుకుంటే చాలని అధికారులు ప్రార్థిస్తున్నారు. వీటి నుంచి ఆ బృందాలు గనుక తిట్లు నేర్చుకుంటే తమ పని అయిపోతుందని, 250 చిలుకలు బూతులు తిడుతుంటే వింటూ కూర్చోలేమని ఆందోళన చెందుతున్నారు. ABN వరల్డ్ యూట్యూబ్ ఛానల్ సబ్స్క్రైబ్ చేసి నోటిఫికేషన్స్ కోసం బెల్ బటన్ నొక్కండి.